This is Revati from Pavan Modulus RK Plaza Panjabutta. Mana Pavan Modulus lo ee roju chusi kotta kotta varieties tho oka 5 sets 7 sets daka meeku manchi manchi bridal collection pelli kooturiki kavalsina collection techesamo. Ippudu nadustunna trendy pieces and Victoria antique sets tho malli nakshilo item and polki rose cut diamonds tho ni satladas mala with necklace ब्राइडल कलेक्शन मोत्तम ब्राइड कलेक्शन सेट वाइज का चूपेयडम की मैं रेडी गाउन मेरा चूसा की मैं कूडा रेडी गुंटारनी मैं चाला आनंदंगा इच्चेस्तुन्नामु एंड मंची मंची कलेक्शन्स तो मैं मुंदुन्नाम ई रोजु तप्पक चूडंडी एंड चूडंडी ओक सेट चूपिस्तान फर्स्ट ब्राइडल वेर डबल चोकर अंडी इदी कंप्लीट सेट अंडी इदी वच्चेसी 2 इन 1 चोकर गा यूज चेयोच्चु फर्स्ट पार्ट अंड सेकंड वन लॉकेट ऑप्शन दींट चोकर मन की अभी नेचुरल बेलोस स्टोन्स अभी अंड रूबी एमरल्ड कॉम्बिनेशन अंड नेक्स्ट दी सरिपड़ा लॉन्ग हारम तीसुकुन्नामु थ्री लाइन्स मन की इंडिविजुअल वेसुकुने ऑप्शन इला मेम सैटन जी दी मैचिंग आफ् झुमका झुमका मन की इला स्टेड वेसकोवच्छ हांगिंग वेसकोवच्छ झुमका डिटाचबल अंड इंटरचेंजेस रेड अंड ग्रीन ने ग्रीन पेटा सेट रेड कदा इक ग्रीन पेटी चूप्चा अंड मैचिंग आफ् बैंगल दी मैचिंग ब्राइड की टू पीसेस ब्राइडल बैंगल्स अंडी चाला ग्रैंड कंप्लीट डायमंड फिनिशिंग कंप्लीट डायमंड फिनिशिंग नेचुरल बेलर तो इंत चक्कनी पीस तेच्चामो चूडंडी चाला ब्यूटिफुल अंड नाइट अवर्स सूपर उतर की चाला ग्रैंड अंड मंची कलेक्शन अंड नेक्स्ट ब्यूटिफुल नवरत्न नेकलेस चोकर नेकलेस अंड दंडपट्टी कॉम्बिनेशन अंड मंची सिंगल लेयर आल एजेस की वेसुकुने लागा सिंगल लेयर नवरत्न चोकर अंड नेकलेस कंप्लीट फ्लेक्सिबल सेकंड वन अच्छे पैदी चोकर अंडी मिडिल मन की कंप्लीट नेकलेस पीस अंड चोकर वेसकोवच्छ अंड थर्ड वन सिंगल लेयर तो नवरत्न नेकलेस सिंपल अंड ब्यूटिफुल एवरग्रीन नेकलेस अंडी चूडंडी पेद्दवाळ्ळु वेसुकोवच्छु अंड अब्बायिकि वेयोच्चंडी किंदिदी थर्ड वन एंदुकंटे पंचलु कट्टिंचिनप्पुडु ब्यूटिफुल उंटदंडी वाळ्ळकि अंड देन मैचिंग आफ् फिंगर रिंग अंड इयर रिंग्स झुमकास कूडा उंदंडी ट्रेडिशनल उंदी फैंसी उंदी अंड बिग साइज लो कूडा इच्चाडु चाला ब्यूटिफुल कलेक्शन झुमकास अंड मंची ब्राइडल बैंगल कूडा इच्चाडु दानिकी मंची नवरत्न तो मन की डायमंड विथ रोज कट्स तोनी उंदंडी दींट्लो ब्यूटिफुल बैंगल्स अंड ब्यूटिफुल इयर रिंग्स तो पाटु हांगिंग कूडा उंदी दींट्लो वैरायटीज इंका मरेन्नो कलेक्शन कूडा उंदी नवरत्न चोकर्स लो नेक्लेसेस लो मन मोर् ज्यूलर्स पवन मोर् ज्यूलर्स चाला वेरैटीस उन्नायंडी चूसारु कदंडी चोकर कूडा चाला बागुंदी मीकु एदैना नच्चिते गनुक स्क्रीन शॉट तीसी मम्मल्नि विवराल कोसम अडगोच्चंडी चूडंडी नेक्स्ट वच्चेसि मंची यांटिक डायमंड लो यांटिक डायमंड लो मंची ब्राइट चोकर अंडी इदि मनं चाला वरकु सेल चेसामु इंका कूडा मुंदुकु वेल्तूने उंदी इदि फॉर एवर ज्युवेलरी अंडी एप्पुडू रन अवुतुन्ना चोकर अंडी चाला ब्राइट की ब्यूटिफुल उंटदंडी अंड गाग्रास पैना मंची स्टाइलिश ब्यूटिफुल कलेक्शन अंडी अंड मन की इंदुलो ब्लैक ऑक्सीडाइड इच्चारु अंड नेचुरल रूबी अंड पोल की उंदंडी रोज कट पोल की अंड दींट्लो मन की डायमंड्स इच्चारंडी अंड चिन्न चिन्न गुत्तुलुगा मन की मंची मंची पर्ल्स यूज चेसारु अंड बीड्स कूडा रूबी ड्रॉपिंग इच्चारु ओवल शेप लो चाला मंचिगा उंदंडी फ्लेक्सिबल उंदंडी चोकर कूडा अंड दानिकि तग्गट्टु अब्बाई गानी अम्माई गानी ट्रेंडी फॉलो अवुतुन्नारु कदंडी इप्पुडु चाला फॉलोवर्स नडुस्तुन्नारु ई पंकिन बीड्स तोनी चाला कलेक्शन उंदंडी मन दग्गर पंकिन बीड्स तो मंची मंची ब्राइड की संबंधिंचिन पेंडेंट्स कानी ब्रोचेस कानी सेट चेयडम जरुगुतुंदी अंड पेंडेंट्स कूडा मनकी नच्चे विधंगा कूडा मनं अल्लिंचि इव्वडम जरुगुतुंदी कस्टमाइज उंटुंदी चाला मंची कलेक्शन की ओक पीस तेच्चानु ना दग्गर उंदी इप्पुडु दीनि मंची ब्यूटिफुल हांगिंग चांदबाली चूपिस्तानु नेक्स्ट ब्यूटिफुल चांदबाली अंडी चूडंडी एलिफेंट वच्चेसि मंची हांगिंग
प्रॉपर दैन फिनिशिंग एंटीक फिनिशिंग लो सेम एज इट इज मैचिंग ऑफ इयरिंग एंड रूबी कलर कूडा नेचुरल लाइट कलर चाला चक्कगा उंदंडी टर्मलिन्स कलर्स कूडा वेसुकोच्चु एंड मंची ब्यूटिफुल कड़ा ब्रास्लेट कूडा उंदंडी दैन कोसम मैचिंग ऑफ कड़ा ब्रास्लेट चूडंडी पिंक शेड लो इच्चेसेसी मंची टर्मलिन्स यूज चेसारु एंड डायमंड्स यूज चेसारु एनक साइड कूडा मनकी इट्ला मొత్తం మనకి ఇది ఫ్లెక్సిబుల్ ఉండండి ఓపెన్ అవుతుంది ఆల్ సైజెస్ కి వేసుకునేలా కస్టమైజ్ కూడా చేసిస్తాము అండ్ ఇది క్లిప్ సిస్టం ఉంది కాబట్టి ఆల్మోస్ట్ అందరికి వచ్చేస్తుంది చూడండి ఎంత బ్రైట్ కి చాలా బాగుంది కదా సింపుల్ అండ్ సూపర్ ఉండండి ఇది అండ్ నెక్స్ట్ దీంట్లోనే ఇంకొక వెరైటీ ఆఫ్ బ్రాస్లెట్ కూడా చూపిస్తాను మీకు సింగిల్ కడాలో అయితే ఇప్పుడు దాని వెరైటీ ఆఫ్ యాంటిక్ సెట్ కూడా ఉంది ఇంకొకటి అండ్ కంప్లీట్ గా మనకి బ్రైట్ కి బాగా యూస్ అవుతుంది దాని మ్యాచింగ్ ఆఫ్ నెక్లెస్ కూడా చూపిస్తాను చూడండి ఇది చోకర్ కమ్ నెక్లెస్ బాజుబంది కూడా వేసుకోవచ్చుండి చాలా కంఫర్టబుల్ ఉంటుంది గాగ్రాస్ పైన చాలా బ్యూటిఫుల్ బ్యాంగిల్ కూడా వేసుకోవచ్చుండి ఇది బ్యాంగిల్ కమ్ బ్రాస్లెట్ ఉంది దండపట్టి ఉంది చోకర్ వేసుకోవచ్చు 3 ఇన్ 1 గా యూస్ అవుతుంది దానికి బ్రాస్లెట్ చూసుకున్నారు కదా नेक्स्ट इला टाजिन स्टाइल नेकलेस जरिगिंदी मैचिंग रोज कट डायमंड्स एंड डायमंड्स तोनी मंची विक्टोरियन पॉलिश लो ब्यूटिफुल कलेक्शन रिसेप्शन कोसम मेहंदी फंक्शन नवडेस चाला पार्टीस चेसुकुंटुन्नामु मन इप्पुडु पेल्ली कूतुरे काकुंडा मेहंदी फंक्षन हल्दी फंक्षन चाला रकालुगा वाडुकुंटुन्नारु काबट्टी चाला मंची कलेक्शन गा चेप्पुकोच्चु చూడండి రెడ్ గాగ్రాస్ పైన కూడా మ్యాచింగ్ గా ఎంత బాగుంటుందో అండ్ క్రీమీ షేడ్ చాలా బ్యూటిఫుల్ గా అనిపిస్తదండి నెక్లెసెస్ కి ఇయరింగ్ మ్యాచింగ్ అన్ని విధాలుగా చాలా కలెక్షన్ ఉంది మన దగ్గర అండ్ నెక్స్ట్ వచ్చేసి నక్షి అండి నక్షి లైట్ వెయిట్ కలెక్షన్ చాలా బ్యూటిఫుల్ కలెక్షన్ లైట్ వెయిట్ లో కుందన్ కాంబినేషన్ స్టైల్ లో కొంచెం లైట్ ఇచ్చాడు అండ్ రూబీ ఎమరల్డ్స్ కాంబినేషన్ కూడా ఇచ్చారు దీంట్లో టెంపుల్ పచ్చల్ కాంబినేషన్ పెట్టేశారు అండ్ కేషి పల్స్ గుత్తులు గుత్తులుగా ఇచ్చేసి మంచి రష్యన్ ఎమరల్డ్ బీడ్స్ లైట్ కలర్స్ పంకిన్ బీడ్స్ తీసుకున్నారు అండ్ లక్ష్మీదేవి ఎంత కలగా ఉంది కదండి చక్కగా నక్షి లైట్ వెయిట్ అండి ఎంత లైట్ వెయిట్ అంటే మనం చూడడానికి రెండు కళ్ళు కనిపించట్లేవు అంత ట్రెడిషనల్ నెక్లెసెస్ ఉన్నాయి మన దగ్గర అండ్ ఇప్పుడు బ్రైట్ కి చాలా yellow ఫినిషింగ్ కావాలి యాంటీ ఫినిషింగ్ కావాలి అన్న వాళ్ళకి కూడా మనం పాలిష్ కూడా కస్టమైజ్ చేస్తున్నాము అండ్ దాని మ్యాచింగ్ ఆఫ్ 3 లేస్ ఇప్పుడు చాలా నడుస్తుందండి ఇది మోడల్ 3 లేస్ లో లైట్ వెయిట్ కంఫర్టబుల్ అండ్ ఫ్లెక్సిబుల్ ఉండండి దీని మంచి మ్యాంగో హారం కూడా వేసుకోవచ్చు చాలా రకాలుగా కలెక్షన్ ఉంది మన దగ్గర ఇప్పుడు కాసుల మాల ట్రెండీ నడుస్తుంది బొట్టు మాల ఉండండి మంచి మంచి కలెక్షన్ బ్రైట్ కలెక్షన్ సూపర్ కలెక్షన్ ఉంది మన దగ్గర ఇందులో ఒక పీస్ మాత్రమే నేను చూపిస్తున్నాం ఇప్పుడు అయితే ఇప్పుడు దీని మ్యాచింగ్ ఆఫ్ టీకా కూడా ఉంది నా దగ్గర దీని మ్యాచింగ్ టీకా ఉంది చూడండి ఎంత క్యూట్ ఉంది కదా దెన్ నెక్స్ట్ వచ్చేసి నత్తండి నత్తులో కూడా చాలా వెరైటీస్ ఉన్నాయి మన దగ్గర నత్తు కూడా చాలా మంది బాగుందండి మీ దగ్గర కలెక్షన్ అంటున్నారు అండ్ తొందరగా వచ్చేసాయండి వెడ్డింగ్ సీజన్ కాబట్టి చాలా మంచి కలెక్షన్స్ బ్యూటిఫుల్ నెక్లెసెస్ ఉంది మన దగ్గర పవన్ మోజులస్ ఆర్కే ప్లాజా పంజాగుట్ట చూస్తున్నారు కదండి దీన్ మ్యాచింగ్ ఆఫ్ బుట్టాలు కూడా ఉందండి అండ్ బ్యాంగిల్స్ ఉంది అండ్ నక్షి లో మనకి వడ్డానం కూడా ఉన్నాయండి చాలా బ్రైట్ కలెక్షన్స్ దీన్ బ్రైడల్ బ్యాంగిల్స్ ఉంది కదా ఇందులో కుందన్ రోజ్ కట్స్ తో పాటు నక్షి లైట్ వెయిట్ బ్యాంగిల్ లో ఎంత చక్కగా ఉంది కదండి కంప్లీట్ లైట్ వెయిట్ హెవీ లుక్ అండి బ్యూటిఫుల్ కలెక్షన్ ఉంది బ్యాంగిల్స్ లో వెరైటీస్ కూడా అండ్ జుంకా కూడా ఉంది దీన్ మ్యాచింగ్ చూసారు కదండి కంప్లీట్ మ్యాచింగ్ సెట్స్ చూపిస్తున్నామండి ఈ రోజు మేము ప్రతిదీ మీకు సెట్ వైస్ గా చూపిస్తున్నాము అంటే ఇలా వచ్చేసి ఇలా టైం లేని వాళ్ళు కూడా నచ్చి తీసుకునే వాళ్ళు కూడా ఈజీ ఉంటుందండి ఈ ప్రాసెస్ నెక్స్ట్ వచ్చేసి వడ్డానమండి ఇందులో లక్ష్మీదేవి ఉందండి ఒక వైపు అండ్ ఇది మనం చూడండి టర్న్ చేసుకుంటే ఒక వైపు ఇలా అంకర్ డైమండ్స్ తో ఉందండి సెట్ నెక్స్ట్ వచ్చేసి ఆ లక్ష్మీదేవిది కూడా ఉందండి అష్టలక్ష్ములు ఇప్పుడు మనం ఇందులో చాలా కలెక్షన్ ఉందండి నక్షి జ్యువెలరీలో ఎలిఫెంట్స్ తోని మంచి మంచి దేవుడితోని వెరైటీస్ తో ఉన్నాయి బట్ మీ దగ్గర నేను ఇప్పుడు 2 ఇన్ 1 వడ్డానం ఒకటి తెచ్చాను చూడండి సౌసీ రియల్ సౌసీ పల్స్ అండ్ అన్నీ కూడా మనకి హ్యాంగ్ అవుతూ ఉంటుంది
ప్రతిది డాంగ్లింగ్ అవుతూనే అందం ఉంటుంది ఫిక్స్ ఏది ఉండదు మంచి కలెక్షన్ చెప్పుకోవచ్చు చూసారు కదండి మంచి బ్యూటిఫుల్ రోజ్ కట్ డైమండ్ లో సత్లడా తోని కుందన్ వెరైటీ తో మీకు ఒక మంచి బ్రైట్ కలెక్షన్ బ్యూటిఫుల్ నైట్ అవర్స్ పార్టీస్ కి ఎంత బాగుంటదంటే అంత బాగుంటదండి ఆ సెట్ చూడండి ఇప్పుడు మనం కుందన్ సెట్ లో ఇప్పుడు మెహందీ ఫంక్షన్ కి చాలా గ్రాండ్ గా కావాలి అనుకున్న వాళ్ళకి నవడేస్ ఇది చాలా బ్యూటిఫుల్ గ్రీన్ తోని చాలా సూపర్ కలెక్షన్ అండి దీని మ్యాచింగ్ ఆఫ్ ఇయర్ రింగ్ మంచి నెక్లెస్ ఫ్లెక్సిబుల్ అండ్ సత్లడా ఇది సత్లడా మనం 2 ఇన్ 1 అందరూ వేసుకునేలాగా ఉండండి అండ్ మంచి విక్టోరియాలో మంచి కలెక్షన్ ఆఫ్ యాంటిక్ పెన్ రింగ్ కూడా ఉండండి మన దగ్గర దీని మ్యాచింగ్ ఆఫ్ yellow ఫినిషింగ్ కూడా అవుపోతుంది అండ్ సైడ్ కి కూడా బీడ్స్ వచ్చాయి ఎంత చక్కగా ఉంది కదండి రింగ్ చాలా సూపర్ ఉండండి బీడ్స్ కూడా దాని లోపల ఎంత చక్కగా వర్క్మెన్షిప్ చేశారు చూడండి అండ్ రోజ్ కట్ డైమండ్స్ కూడా డైమండ్ కూడా సూపర్ ఉంది అండ్ మధ్యలో కూడా కార్విన్ ఎమరల్డ్ పెట్టారండి కార్విన్ ఎమరల్డ్ తోని సెట్ చేశారు రింగ్ అండ్ నెక్స్ట్ మంచి ఇయర్ రింగ్స్ అండి హ్యాంగింగ్ దీని మ్యాచింగ్ ఆ బుట్ట కూడా ఉండండి మన దగ్గర ఇది ఇయర్ రింగ్ అండి చూసారు కదా నెక్స్ట్ వచ్చేసి యాంటిక్ డైమండ్ తోని మంచి కలెక్షన్ ఇది వడ్డానం పెట్టామండి బ్రైట్ కి ఇప్పుడు విక్టోరియా కలెక్షన్ లో వేసుకునే వాళ్ళకి విక్టోరియా వడ్డానం కావాలి అనుకుంటారు కదా ఆ స్టైల్ లో ఇలా తెచ్చాం కంప్లీట్ 18 క్యారెట్స్ గోల్డ్ ఉండండి మీకు ఐటమ్స్ కూడా అన్ని రకాలుగా రోజ్ కట్ డైమండ్ డైమండ్ అన్ని విధాలుగా బాగున్నాయండి కలెక్షన్ మంచి వెరైటీస్ తోని మేము ఉంటున్నాము చూసారు కదా అండ్ నెక్స్ట్ బ్లూ ట్రాన్సెండెన్స్ తోని చక్కనైన పీస్ అండి బ్లూ ట్రాన్సెండెన్స్ తోని మంచి బ్యూటిఫుల్ కలెక్షన్ అండి ఈ కలర్ సారీ వేసుకున్నప్పుడు అందరూ ఏ డ్రెస్సెస్ కి ఏ కలర్ వేసుకోవాలి అని ఆలోచిస్తున్న వాళ్ళకు కూడా ఈ కలర్ తో కూడా మనం బ్యూటిఫుల్ నెక్లెస్ తయారు చేసాము చూడండి ఇప్పుడు రిచ్ కలర్ అంటే బ్లూ అంటారు కదండి ఆ రిచ్ కలర్ బ్లూ నైట్ అవర్స్ లో ఎంత గ్రాండ్ గా ఉంటుంది అప్పుడు ఆ టైం లో మనకి ఈ సెట్ వేసుకునే వాళ్ళకి అంత చక్కనైన 100% సాటిస్ఫాక్షన్ అవుతుందండి అంత బ్యూటిఫుల్ కలెక్షన్ ఆఫ్ నెక్లెస్ అండి ఈ ట్రాన్సెండెన్స్ తోని చోకర్ పిల్లలకి పెద్దవాళ్ళకి చాలా బాగుంటది అండ్ కింద కూడా చూడండి ఎంత ట్రెండీ పీస్ చాలా బ్యూటిఫుల్ కలర్ అండ్ పర్ల్ కాంబినేషన్స్ తోని లైట్ కలర్ బ్లూ ట్రాన్సెండెన్స్ రోజ్ కట్ డైమండ్ డైమండ్ బ్యూటిఫుల్ ఇయర్ రింగ్స్ ఉండండి స్ట్రెట్ కూడా ఉంది హ్యాంగింగ్ కూడా ఉంది టూ వెరైటీస్ ఉంది మా దగ్గర ఇంకా యూజ్ చేసేయండి తొందరగా ఇంకా లేట్ చేయకండి చక్కనైన పీస్ అండి చూస్తున్నారు కదా ఎంత బ్యూటిఫుల్ ఉంది కలెక్షన్ అండ్ నెక్స్ట్ వచ్చేసి మంచి యాంటిక్ డైమండ్ పెండెంట్ తో పాటు సౌసీ రియల్ సౌసీ తో సింపుల్ అండ్ బ్రైట్ కలెక్షన్ కూడా మీకు ఎంత చక్కనైన పీస్ చూడండి బ్యూటిఫుల్ సెట్ అండి ఇది ఒక ట్రెండీ పీస్ కూడా చెప్పుకోవచ్చు ఇది అబ్బాయి కూడా చాలా బాగుంటదండి షేర్వాణి పైన పెళ్లి కొడుకు అండ్ అమ్మాయి కూడా దండపట్టి వేసుకోవచ్చు చోకర్ వేసుకోవచ్చు అండ్ సెట్ కూడా తను వేసుకోవచ్చు ఇద్దరికి యూజ్ అవుతుందండి పైన కూడా మనకి ఫింగర్ రింగ్ ఇచ్చారు అండ్ దాని మంచి కలెక్షన్ స్టేట్మెంట్ స్టడ్ ఇచ్చారండి ఎంత ఎమరల్డ్ కార్వింగ్ తోని చోకర్ వేసుకున్నప్పుడు దాని మ్యాచింగ్ ఆఫ్ ఇయర్ రింగ్ కూడా ఎంత బ్యూటిఫుల్ ఉందంటే అంత బ్యూటిఫుల్ కలెక్షన్ ఉందండి చాలా మంచి రియల్ సౌసీ పర్ల్ మంచి క్రీమీ షేడ్స్ వాళ్ళ కోసం చాలా మంచి బ్యూటిఫుల్ ఉందండి ఇది అండ్ మంచి నెక్లెస్ ఒకటి ఉంది చూపిస్తాను నేను అండ్ మంచి బ్రైడ్ కలెక్షన్ కోసం ఒక బ్రైడల్ కోసం విక్టోరియా సెట్స్ తో పాటు ఇది ఒక సెట్ కూడా ఉందండి యాంటిక్ విక్టోరియా సెట్ లో ఇది ఒక వెరైటీ చోకర్ ఉందండి ఆ చోకర్ చూడండి ఎమరల్డ్స్ ఎలా ఉన్నాయో సెట్స్ అటు ఇటు పెట్టేశాడు తికమకలాగా కానీ చాలా అందంగా చేయడం జరిగిందండి అండ్ పర్ల్ కూడా సౌసీ పర్ల్స్ చాలా బ్యూటిఫుల్ ఉంది అండ్ మంచి కలెక్షన్ ఆఫ్ రింగ్స్ కూడా ఉన్నాయి మన దగ్గర అండ్ వెల్ షేప్ లో విక్టోరియన్ స్టైల్లో నిజాం జ్యువెలరీ స్టైల్లో ఎంత చక్కగా చేశారు కదా ఆ స్టైల్స్ చాలా చక్కగా ఉంది రింగ్ సెట్టింగ్ కూడా డైమండ్స్ యూజ్ చేశారు మధ్యలో కూడా ఎమరల్డ్ పెట్టారు అండ్ చూడండి ఎంత మంచి కలెక్షన్ ఇది దీని కింద విక్టోరియాది మనకి మ్యాచింగ్ ఆఫ్ నెక్లెస్ తీసుకున్నాము దీంట్లో మనకి సెట్ చేశారు ఫ్లవర్ సెట్టింగ్ మంచి పెండెంట్ డిటాచబుల్ లాకెట్ ఇచ్చారు అండ్ నెక్స్ట్ వచ్చేసి రియల్ ఎమరల్డ్స్ యూజ్ చేశారు అండ్ డ్రాపింగ్ కూడా రియల్ ఎమరల్డ్ బీడ్స్ ఇచ్చారు డార్క్ షేడ్ దెన్ మంచి కలెక్షన్ ఆఫ్ మంచి 3 ఇంచెస్ జుమ్కాస్ ఇచ్చారు మంచిగా ట్రెడిషనల్ బుట్ట కూడా ఎంత బాగా నిండుగా ఉందండి తెలుగు వారికి నచ్చేలాగా అండ్ దాని మ్యాచింగ్ ఆఫ్
నత్ అండ్ చెంపస్వరాలు కూడా ఉంది అండ్ టీకా కూడా ఉందండి దాని మ్యాచింగ్ మీకు చూపిస్తాను నేను ఇది టీకా వచ్చేసి ఈ స్టైల్ లో పెట్టేసాము ఎందుకంటే ఆల్ ఇన్ వన్ ఉండాలి కదండి ఎందుకంటే ఇప్పుడు నచ్చే అందరికి చిన్న టీకా కూడా మనకి పర్పస్ ఒకటి రెండు సార్లు యూస్ అవుతుంది బట్ కంప్లీట్ సెట్ వేసుకోవాలని అనుకున్న వాళ్ళకి కూడా ఇలా మంచి సెట్ చెప్పుకోవచ్చు ఎంత చక్కగా ఉంది కదండి ఎంబ్రాయిడ్స్ తోని నిండుగా ఉందండి సింపుల్ అండ్ సూపర్ ఉంది అండ్ దాని మంచి ఇంకా నత్తు కూడా ఉందండి సూపర్ ఉంటదండి నత్తు కూడా ఎంత చక్కగా ఉంటుందంటే పెళ్లి కూతురికి సూపర్ అంటే సూపర్ ఉంటుంది చూసారు కదండి ప్రెసియన్ స్టైల్ అండ్ చెంపస్వరాలు కూడా చాలా మంచి కలెక్షన్ ఉందండి మన దగ్గర బుట్టాలు వచ్చేసి మల్టీ కలర్స్ తోని పల్స్ తోని చాలా వెరైటీస్ ఆఫ్ ఉన్నాయండి మన దగ్గర జుంకాస్ చాన్బాలీస్ మీకు చెంపస్వరాలు అన్నీ దొరుకుతున్నాయండి మన పవన్ మోజుల సార్కే ప్లాజా పంజగుట్టలో ఏదైనా నచ్చితే గనుక స్క్రీన్ షాట్ తీసి వెంటనే మమ్మల్ని వివరాల కోసం అడగాల్సిందిగా మేము కోరుకుంటున్నాము ఓకే అండి నెక్స్ట్ వచ్చేసి మంచి కలెక్షన్ ఆఫ్ సత్లడా తోని ఇంకొక వెరైటీ ట్రెండీ పీస్ మనకి చోకర్ అండ్ బ్రైడ్ కి బాగా యూస్ అవుతుంది అనుకుంటే అలా కూడా వేసుకోవచ్చు అండ్ అబ్బాయికి కూడా వేయొచ్చు అమ్మాయి కూడా వేసుకోవచ్చు పెళ్లి కూతురికి ఇప్పుడు ఇలా కూడా ట్రెండింగ్ గా వేసుకుంటున్నారు చాలా చక్కగా సింపుల్ గా బీడ్స్ కాంబినేషన్ లో అటువైపు ఇటువైపు పెండెంట్స్ ఇచ్చారు అండ్ చోకర్ కూడా బ్రైట్ కనిపిస్తుంది చాలా మంచి రోజ్ కట్ డైమండ్స్ తోని బిగ్ సైజ్ రోజ్ కట్స్ యూస్ చేశారు మొత్తం హ్యాంగింగ్ స్టైల్ ఉందండి చోకర్ కంఫర్టబుల్ ఉంది అండ్ ఫ్లెక్సిబుల్ ఉందండి చూశారు కదా రూబీస్ తోని ఎంత చక్కగా ఉందో చాలా వరకు రూబీస్ తో ఏదైనా ఐటమ్ అడుగుతారు చాలా మంది ఇలా ఒక సెట్ తెచ్చామండి రూబీస్ తోని మన దగ్గర ఇది రోజ్ కట్ డైమండ్స్ తో రింగ్ కూడా చేయడం జరిగింది అండ్ నిజాం జ్యువెలరీ కలెక్షన్ స్టైల్ అండ్ హైట్ లో కూర్చోబెట్టారు చాలా సూపర్ ఉందండి అండ్ సూపర్ కలెక్షన్ అండి మొత్తం హ్యాంగింగ్ కూడా చాలా చక్కగా మనకి మ్యాచబుల్ ఇచ్చారు ఇది ఏదైతే మనం చోకర్ వేసుకుంటామో దాని మ్యాచింగ్ ఆఫ్ హ్యాంగింగ్ ఉంది సూపర్ ఉంది చూసారు కదండి అండ్ నెక్స్ట్ కూడా రింగ్ కూడా ఉందండి దీని మ్యాచింగ్ ఆఫ్ రింగ్ చూసారు కదా ఎంత మంచి కలెక్షన్ బ్రైట్ కి చాలా యూజ్ అవుతుంది క్రాక్టైల్ స్టైల్ రింగ్స్ కూడా ఇచ్చేసారు ఇంకెందుకండి ఇచ్చేసేయండి తొందరగా మన పవన్ మోజులస్ ఆర్కే ప్లాజా పంజాగుట్ట చూసారు కదా ప్రతిదీ కూడా ఈరోజు మంచి మంచి కలెక్షన్స్ తో మీ ముందున్నాము మంచి కలెక్షన్ అండ్ ఇంకా ముందు కూడా మీకు చాలా మంచి కలెక్షన్ మేము చూపిస్తామని మేము తప్పక మీకు మాటిస్తున్నాము అండ్ మరొకసారి చూసుకోండి మంచి మంచి కలెక్షన్ డోంట్ మిస్ మా వెడ్డింగ్ కి మంచి ఆఫర్స్ కూడా ఉంది అండ్ రీజనబుల్ ప్రైసెస్ కూడా ఇవ్వడం జరుగుతుంది అండ్ అన్ని కూడా హ్యాండ్ మేడ్ ఫ్లెక్సిబుల్ కస్టమైజ్ ఉంటుంది తప్పకుండా మీరు మా మాట వింటున్నారు అండ్ ఫాలోవర్స్ కూడా అడుగుతున్నారు మంచి రిప్లై కూడా వస్తుంది మాకు అండ్ మీ కృషితో అండ్ మీ రేవతి థ్యాంక్ యూ